సూర్యాపేట జిల్లా హుస్నాబాద్, అక్కన్నపేట, కొహేడ మండల కేంద్రాల్లో పాలు మరియు పాల అనుబంధ ఉత్పత్తులపై కేంద్ర ప్రభుత్వం జీఎస్టీ పన్ను విధించడాన్ని వ్యతిరేకిస్తూ టీఆర్ఎస్ నాయకులు ధర్నా, రాస్తారోకో నిర్వహించారు. 2-3 సంవత్సరాలుగా కరోనాతో అతలాకుతలమైన సామాన్య ప్రజలపై ఉదయం లేస్తే అందరూ ఉపయోగించే నిత్యావసర సరుకు అయిన పాలు, పాల ఉత్పత్తులపై జీఎస్టీ పన్నును విధించి కేంద్ర ప్రభుత్వం ధరల భారం మోపుతోందని టీఆర్ఎస్ నాయకులు ఆరోపించారు. ఇప్పటికే పెట్రోల్, గ్యాస్, నిత్యావసర వస్తువుల ధరలను పెంచిన కేంద్ర ప్రభుత్వం పాలు మరియు పాల ఉత్పత్తులపై జీఎస్టీ పన్ను విధించి సామాన్య ప్రజల నడ్డి విరుస్తోందని ఆగ్రహం వ్యక్తం చేశారు. రానున్న రోజుల్లో పీల్చే గాలిపై, నిలబడే నేలపై, తినే ఆహారంపై కూడా పన్నులు విధిస్తారని ఎద్దేవా చేశారు. వెంటనే పాల ఉత్పత్తులపై విధించిన జీఎస్టీ పన్నును కేంద్ర ప్రభుత్వం రద్దు చేయాలని డిమాండ్ చేశారు.